ออกเย็นวันศุกร์เลยหรือเปล่านะครับ ไม่แน่ใจ เป็นงัวหมันครับ แล้วงัวหมัน ไปพร้อมเลย จ่ายเงิน งัวแฟนซีออกหนึ่งตัว มึงสิถามมึงได้พอสอง ประมาณ 145 เนี่ยผมสิถามมัน มึงได้เท่าไหร่ ขาย 29,000 ไหม ขายเลย 20,000 ถึง 22,000 ประมาณนี้แหละพี่น้องนะ ได้เท่าไหร่ครับนี่ ขายจักบาทวะ อันนี้ 7,800 ครับ โอ้โห 7,800 17,800 ใหญ่เลย ผมละตีเป็น 20,000 พุ้น ไป ผิดพลาดทางเทคนิคแล้ว เอาน้ำมัน 142 บ่ กันงัวอ่อนกว่านี้ มันแก่เนาะ โอ้ย 19,000 ตัวนี้บ่เต็มขวบ ตัวผู้ 20,000 กว่าอยู่แล้ว ความแม่นบ่ไอ้ดำ โอ้ย จะความน้อยความหลายบ่ฮู้ดอก ว่าคนก็ฮ้องหลายกว่านั้น งัวดีนำแน่ 19,000 เนาะ เขาให้ข่อย 19,000 นั่น 19,000 บักใส่เสื้อลายๆ แต่แล้วมันก็บ่ย่างดอก อ๋อ พี่น้อง ผมเบิ่งงัวผู้ เบิ่งเล่ครับนะ ครับ ซื้อเลยพี่น้อง สามตัวนี้ ตัวนี้ขาย 15,000 นะครับนะ สูง 140 พี่น้อง อายุบ่ได้เบิ่งครับ บ่ได้เบิ่งฟัน 3 ปีมีนะครับนี่ แก่นะครับนะ ซื้อ 15,000 งัวผู้นะครับ ราคาแรงดีนะครับ 15,000 เป็นเล่นะครับ เป็นเล่ นี่จ้อยยืนกับสิล่มเลย นี่ 15,000 ผู้นะครับ 2-3 ปีนะครับ แก่ๆ เนี่ยนะครับ ขนกับฟูๆ นะครับเด้อ เพราะว่าคันงัวมีเนื้อเนี่ย ขนมันสิเรียบๆ นั่น ตัวนี้ขนฟูๆ 13,000 นะครับ ตัวนี้ได้สูง 100 ว่าเหยียดๆ เกือบ 150 นะครับ ว่าประมาณแข้วคู่ได้ 23,000 23,000 เฮ้ย ตัวอ้วนเนี่ยจักพันเพิ่น โอ้ มันขาย เอาพี่น้อง เดี๋ยวขออนุญาตตัดกัน อีกหนึ่งตัวนะครับ งัวผู้จะมาแลงนะครับ ตัวนี้ให้ 17,000 นะครับ เขาให้ 17,000 พี่น้อง ราคาล่าสุดนะครับ มื้อนี้วันที่ 10 ตุลาคมนะครับ สูง 135 นะครับ แก่ๆ มีเขา ฟันแท้จะขึ้นคู่หนึ่งนะครับ 17,000 บาท เขาให้นะครับนะ เจ้าของงัวยังบ่ขาย เบิ่งถ่าย ถ่ายมาพอดีนะ ได้ 17,000 เออ งัวผู้นะครับ พอมีการซื้อขายนะครับนะ ตัวเมียกับเวียดนามกำลังเข้านะครับ แต่เข้าบ่เยอะ ประมาณ มาบางหันเท่าใด ห้าหกคน เป็นรถแคปนะครับ รถกระบะสี่ประตูนะครับ นะ ยอ ยืนให้เบิ่งก่อนจะเข้า พี่น้อง งัวห่นๆ เนี่ย นี่แหละ ได้ 17,000 บรรยากาศก็คึกคักอยู่นะครับ นะ งัวผู้จะมาดีแล้วก็ควายนะครับจ้ะ นี่ โอ้ มีเขานี่ก็พอได้ขายนะครับนะ แก่ๆ ต้องแก่ๆ มีเขาเนี่ยพอได้ขาย นี่ก็หมื่นอยู่ หมื่นน้อยๆ เนี่ย หรือเพิ่นให้เท่าใด โอ้ เพิ่นให้ต่ำกว่า 13,000 นะครับนะ 12,500 นะครับ ประมาณ 100 ตัวนี้ประมาณ 100 เท่าใดนี่ 130 ได้ เออ เนี่ย ชาวบ้านเขาก็ซื้อนะครับ ซื้อขายแล้วก็บ่ได้ขายก็เอากลับบ้านจังซี้นะครับนะ ตลาดก็สิประมาณนี้นะครับ มีเขาจังซี้ก็ พอได้ซื้อขาย โอ้ อยากได้ 13,000 ก็จะให้อยู่ประมาณ 12,500 นะครับเนี่ย เขาจะบอกย้อน 13,000 โอ้ ให้ 12,700 บาทนะครับนะ นี่เจ๊จอยนะครับนะ 12,700 ได้เบิ่งจักตัว หนึ่ง สอง สาม สี่ตัว เดี๋ยวจะให้เบิ่งอีกจักสองกันแล้วกันนะ พี่น้องเอ้ย เพื่อได้เสียเวลาเข้ามารับชมแล้ว หาตัวนี้หรือเบิ่งท้ายก่อนพี่น้องนะ ว่าอ้วนต้องเบิ่งท้ายแน่เด้ โอ้ หลังเขามีเนื้ออยู่ตัวนี้ ท้าย ประมาณนี้ ตัวนั้นก็ได้แล้ว 12,700 นะครับ นี่ คู่นี่เขาให้ซื้อ 25,500 ผมก็ตีง่ายนี่ก็พี่น้อง ตัวแดงนี่ 12,000 ขายแล้วนะครับ เจ้าเดียวกันหลักซื้อนะครับนะ นี่ 12,000 ตัวแดง 125 นะครับนี่ ได้รอนี่ 12,000 ตัวนี้ผมตี 13,000 ก็แล้วกันนะครับ 137 38 นะครับนะ เกือบ 104 ครับนะ 104 ละตีได้ 104 บวกลบแน่ ตัวนี้ผมตี 13,000 นะครับนะ มันสิดีดบ่ ย่อยๆ บ่ยาวเลยพี่น้องนะ ผม 13,000 นี่บ่ยาวนะครับ ได้ต้องสูง 104 ต้องแก่ๆ เลยนี่ แถวคู่ก็กำลังสิขึ้น ก็งัวสิเข้า 2 ปีเลย ได้หมื่น ผมตี 13,000 มาแล้วกัน คู่นี้ 25,500 พุ้นละนะครับนะ นิดๆ หน่อยๆ เด้อพี่น้องเด้อ ขอโทษขออภัย เดี๋ยวคุณเป็นตัวซื้อให้นำนะ คู่นี้ 25,000 ตัวนะครับนะ ตัวนี้ คู่นี้ได้ 47,000 นะครับ ตัวละ 23,500 ถึง 140 กว่า โน่ 145 ครับ ถึง 105 ตัวนั้น 150 ได้คือตัว ตัวไหนสูงกว่าตัวนี้ เบิ่งงัวผู้ไว้นะครับ เบิ่งงัวผู้ไว้ เขาสิเอา 25,000 ให้เขา 22,000 ก็เลยถ่ายเปรียบเทียบไปก่อน รถก็ 22,000 กันไว้ มา เพราะแต่มันหนาเลย ของหนา เดี๋ยวมีอยู่ในโทรศัพท์ เดี๋ยวสิเอาให้เบิ่ง อ๋อ เด้ พวกนี้หนังบางเนี่ย แต่งัวมีอายุแล้ว พาไปขุนเนี่ย อุ้ย แม่แม่ โอ้ ตัวนั้นยาวอยู่พี่น้องนะ แต่ก็หนังบางอยู่ งัวพวกนี้ 3-4 ปีไปเลยมั้งนี่ สอง สามบัก สี่บักเลย สอง สาม สี่ 4 ปีแล้วตัวนี้ ตัวนี้ก็ว่า 3-4 ปีไปเลย ตัวละ 23,000 เนี่ย จอยๆ ของโค้งเขาเอาไปขุน ขุน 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 นี่ เบิ่งท้ายให้แน่ โอ้ นี่ สองตัว